ผ่านไปเทิงการขึ้นบ้านใหม่และการปิดฤดูกาลของหมอลำใจเกินร้อย บอย ศิริชัย และแอน อรดี ข้อยสิอ่านเทื่อเดียวมันรวบสองข่าวเลยพี่น้องเอ๋ย วันที่ 8 มิถุนายน ปิดฤดูกาลหมอลำใจเกินร้อย อยู่ที่วัดสว่างมงคล บ้านโนนสะแบง ตำบลขามเลี้ยง อำเภอกันทรวิชัย จังหวัดมหาสารคาม ปะทะสองเวทีพี่น้องเอ๋ย เวทีใจเกินร้อยกับเวทีของแอน อรดี แบนด์ โอ้ย คนแตกโคบโคบเนาะ เข้าไปได้เบิ่งทั้งสองสนาม ได้เบิ่งทั้งสองเวทีเนาะ คนเบิ่งใจเกินร้อยกะหลาย เบิ่งแอน อรดีกะหลาย บอยก็ไปขึ้นเวทีแอนพร้อม ใส่ชุดคือจั่งบอยแบนด์นี่เด้ เพราะว่าเมียเพิ่นใส่ชุดเซเลอร์มูน น้องแฝด น้องเพชร น้องพลอยก็ใส่เซเลอร์มูน คือแม่ตาฮักตาแพงตาแยงตาเบิ่ง โอ้ย อ่อนซ้อนให้ จะแม่นครอบครัวมีความสุข ครอบครัวศิลปินพี่น้องเอ๋ย คนไปเบิ่งหลายหลาย จนว่าบอยลาวออกมาอ่อนซ้อน ป๊าด พี่น้อง ว่าแม่นเปิดฤดูกาลหลายคักพะนะว่า นอกจากนั้นเข้ากลุ่ม 8,000 คน โถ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  บัตรละเท่าไหร่ ซุมเจ้าว่าคูณไปดุย อุ้ย มันเป็นยุคทอง ยุคฮุ่งเฮืองเหลืองเหลี่ยม บรรดาศิลปินก็เข้าไปให้กำลังใจกันหลาย ไปเชียร์กันหลาย อีแม่นกน้อยก็ไป นก พงศกรนี่พาลูกน้องไปเป็นรถทัวร์พู้นเด้ ไปให้กำลังใจ ตอนนี้คณะทัวร์หมอลำเสียงวิหค หนึ่งคันรถทัวร์กำลังรวมตัวมุ่งหน้าสู่โนนสะแบงมหาสารคาม เพื่อพาลูกน้องไปให้กำลังใจ ใจเกินร้อย บอย ศิริชัย ว่าซั่นว่านั่นน่ะ บอยก็มาขอบคุณบอสนก บอสนุ และน้องๆ หมอลำเสียงวิหคนะครับ เจอกันเย็นนี้ ว่าซั่นว่า อ้ายน้องเพิ่นไปกำลังใจกันพี่น้อง ฮักแพงแบ่งปันกัน ศิษย์พี่ศิษย์น้อง ลูกชายอีพ่อระเบียบวาทะศิลป์ คนหลายคัก ฮุ่งเฮืองเหลืองเหลี่ยมครับพี่น้องเอ๋ย เช้าตื่นมื่นตาหลังจากปิดฤดูกาล มื้อเช้ามาทำบุญต่อ บัดนี้เนี่ย ทำบุญขึ้นบ้านใหม่ บอย ศิริชัย ต่อพี่น้องเอ๋ย ป๊าด เฮือนหลังงามงามพี่น้องเอ๋ย บัดนี้บรรดาศิลปินก็ไปให้กำลังใจหลาย บิว จิตรฉรีญาก็ไป อาจารย์บิ๊ก ภูมิลินทร์ ผู้แต่งเพลงก็ไป ใหม่ พัชรี กับย่าดุกดิกน้อยก็ไป ศิลปินหลายผู้หลายคนพี่น้องที่ข้อยเห็นน่ะ เรื่องยามกลางเว็นกลางคืนก็มี บูธ จักรพันธ์ ลำเพลิน ข้อยก็เห็น ท็อป นารากร ข้อยก็เห็นเด้ ผู้ลางคนบ่ไปเช้าก็ไปแลงพี่น้องเอ๋ย โอ้ เขาเจ้าไปหลาย ศิลปินไปหลายพี่น้อง ศิลปินรุ่นพ่อรุ่นแม่รุ่นอาวุโสก็ไป อีแม่ฉวีวรรณ ดำเนิน ศิลปินแห่งชาติ อีพ่อ ปอ สลาดน้อย ส่งเสริม ศิลปินแห่งชาติ อีแม่ด็อกเตอร์ ราตรี ศรีวิไล ศิลปินแห่งชาติ อุ้ย ไปหลาย อีพ่อเอะ ระเบียบวาทะศิลป์ อันเฮียหน่อย แล้วก็นายห้างท็อปไลน์ นายห้างทวีชัย พี่น้อง ผู้หลักผู้ใหญ่ไปหลายนี่ เสี่ยวลาวก็ไป เสี่ยวลาวกำลังเป็นกระแสในตอนนี้ อ้นแคนเขียว อ้นแคนเขียว เสี่ยวบอย ศิริชัย แล้วก็เสี่ยวอีกผู้หนึ่ง หมอลำบ๊อบบี้ ธีรวัฒน์ เสี่ยวกันสามคนนี่ บ๊อบบี้ ธีรวัฒน์ บอย ศิริชัย อ้นแคนเขียว สามคนนี่ อีแม่ฉวีวรรณเป็นผู้ผูกเสี่ยวให้ ให้เป็นต้นกล้าทางวัฒนธรรม ซอยกันสืบฮอยตาว่าฮอยปู่ รักษาวัฒนธรรมอีสานบ้านเฮาไว้ บอย ศิริชัยก็รักษาทั้งหมอลำเรื่องต่อกลอนแม่นบ่ล่ะ บ๊อบบี้ ธีรวัฒน์ก็รักษาทั้งหมอลำกลอนประยุกต์ หมอลำกลอนโบราณก็ว่าไปแม่นบ่ล่ะ อาจารย์อ้นแคนเขียวนี่ก็รักษาดนตรีอีสานบ้านเฮา อีแม่ฉวีวรรณลาววางรากฐานต้นกล้ารุ่นใหม่ไว้ให้คนอีสานบ้านเฮา รักษาวัฒนธรรม มูลมวลมรดกอีพ่ออีแม่บ่ให้ถิ่มตายมลายสูญ อาจารย์อ้นแคนเขียวนี่เป็นระดับหนึ่งเด้อ ลูกศิษย์ลูกหาลาวหลายคือหยังนี่พี่น้องเอ๋ย อีแม่ฉวีวรรณ ดำเนิน อีพ่อปากปอสลาดน้อยก็พาขึ้นบ้านใหม่แบบโบราณเนาะ แห่กันมาแบบโบราณ เขาเจ้าก็สิมีผู้ถามผู้ตอบเด้ อีแม่ฉวีวรรณก็ถาม พากันมาแต่ใดน้อ อีพ่อปอสลาดก็ตอบเนาะ มาแต่เมืองมัน เมืองมันคำทองพู้นแหล้ว หวังสิมาปลูกแปนสร้างเฮือนซานหลังใหม่ หวังสิได้อยู่ซนเฮือนเจ้าผู้อยู่เย็นนี่แหล้ว ได้ยินว่าทางพี้พระเจ้าก่อแผ่นดิน พระอินทร์ก่อแม่น้ำ นางน้อยเมขลา ก็เลยสิมาอยู่พักเนาเซายั่ง ซั่นตั๊วเนาะ คันสิมาซุมเจ้าได้หยังมาแน่ ผู้ถามก็ถามเด้ ข้อยเอาแบบย่อๆ อันแหลูกทองมองลูกกัวได้มาบ่ กบส่องฟ้าผาส่องดาวได้มาบ่ อันช้างม้างัวควายทาสีทาสา อุ้ย หลายอันหลายอย่างเพิ่นสิถามกันไป ถ้าเจ้าสิมาอยู่อีหลี ฮู้บ่เฮือนหลังนี้ชื่อว่าอีหยัง เพิ่นก็สิไล่ไปเด้ เสาต้นที่หนึ่งชื่อว่าพรหมพิทักษ์ราม ต้นที่สองงามเมืองพรหม ต้นที่สามชมนคร ต้นที่สี่ อันขุนเมือง ต้นที่ห้าเมืองลาหุน ต้นที่หกขุนพระคลัง ต้นที่เจ็ดปางพังโพยไพร ต้นที่แปดไชยมงคล ต้นที่เก้าคำเข้าคูณ ไล่ไปจนฮอดพุ้น จั่งแม่นเจ้าตั้งดัง แม่นเจ้าต่อป้องหล่อ แม่นนางคำไหลหัวบันได ชื่อว่าท้าวบุญฮง ขางตรง ชื่อว่าท้าวบุญอาจ แป้นกาด ชื่อว่าท้าวคำแข็ง ไม้ระแนง ชื่อว่าอันนั้นอันนี้ ก็ไล่กันไปเด้พี่น้อง คุมาเข้า ชื่อว่าท้าวบุญหนา หลังคา ชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าเฮือนมั่นขวัญยืน นอนกลางคืนก็สิได้มีโชค นอนกลางวันโรคภัยบ่เบียดบ่เบียน โอ๊ย เพิ่นเว้าเป็นเคียของน้อง พี่น้องเอ๋ย ขึ้นบ้านใหม่โบราณอีสานบ้านเฮานั่นน่ะ ข้อยเว้าหลายมันสิเสียเวลา มาดีใจกับบอยกับแอน ปิดฤดูกาลพร้อม ขึ้นบ้านใหม่พร้อม ให้ฮุ่งเฮียงเลียงเหลี่ยม ให้เจริญเจริญเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ